আল্লাহ রে বাবা, বড় সম্মান দি ভাত খাবাইলো। ও, শুক্রিয়া করো বা। শুক্রিয়া আল্লাহ দরবারো। চাচির লাগি মনে খুব একটা মায়া, আইজ পথো বই রইলা। তোর চাচি গিয়া খায় বেটা বেশি, এর লাগি মোটা অই যায় আর অত আয় না। ইয়া আল্লাহ, কি খেবে? এ, চাচা নি বা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ই কিতা বা চাচা, ইনো পথো বই রইলা কেনে? কার অপেক্ষা কররা? আইজ তোমার চাচি আইবার কথা। ও যে চাচিরে নিয়া দিছলা আর আইছইন না নি? আইজ আইবার কথা নি? হ্যাঁ? তুমি বইয়া কিতা কররা? অপেক্ষা করি আর অত সময় থাকি। মনে হয় উপরে 2.5 ঘন্টা অইছে। 2.5 ঘন্টা দিন বইয়া পারছি রাতে, ফোন এগু দিলায় না কেনে বা? তোমার চাচির মোবাইল নাই বেটা। কেনে মোবাইল এগু দেইন না কেনে? গরিব, গরিব মানুষ, থুড়া চাইরটা খাইলে অইছে। অউখানও ঠিক, বিলাসিতার দরকার নাই। আর চাচিরে মোবাইল এগু তেবো দেওয়া দরকার। বাবারে, এগু দিছলাম, খালি মিস কল আয় তার ডরে। ও, চাচির নাম্বারে মিস কল আয়? হুম? মান সম্মানর ব্যাপার বেটা, তা আমি ডরাইছে বাবা। না, ঠিক আছে। ও, ইতা মিস কল মনে হয়, কে মিস কল দেবা? ইতা পাতুয়া মানুষ, ইতা হেউর লগে মাতিও না। তুমি যে বাবা নিজর মানুষ, এর লাগি তোমারে কইছি। দেখো, ই জাত চাচা কই পাইতে, কত আত্মসম্মানর বয়, হ্যাঁ? দেখরায় নি? আল্লাহ রে বাবা, বড় সম্মান দি ভাত খাবাইলো। ও, শুক্রিয়া করো বা। শুক্রিয়া আল্লাহ দরবারো। দেখরায় নি? চাচির লাগি মনে খুব একটা মায়া, আইজ পথো বই রইলা। তোর চাচি বেমার বেটার লাগি টেনশন দেয় সবসময়। ও, সব সময় বেমার টেনশন থাকে। তোর চাচি গিয়া খায় বেটা বেশি, এর লাগি মোটা অই যায় আর অত আয় না। ও হো, তে তো তান বেমারও মোটাও আর। এরপরেও রে বা চাচায় চাচিরে মায়া করো, আমি জানি। ওই রে বাবা, মায়া তো থুড়া থুড়া বৃদ্ধি আছে। ও, যত মায়ের করো বা, ঠিক না নি? হে? দিন শেষে তো চাচির আতর ভাত খাইয়া বড় অইরা। ঠিক নি? চাচির আতর রান্দা মজা অয় রে বাবা। চাচির আতর রান্দা মজা অয়। ঠিক আছে। মজা আছে মাই। ওহো, জুরে কইও না, নালা ফালা যাইবা গি খানিত। না বেটা, আস্তে আস্তে কইয়ার। আস্তে আস্তে কইয়ার রে বাবা। ও। আলা বেলা কিতা? আলা বেলা কিতা বে? পাড়া প্রতিবেশী হুনিলিবা কইয়ার। ও চাচা। কিতা রে বাবা, কিতা কইতে চাস? চাচা তো রাগো নাই, চাচারে কইলা। না কই, মনে অয় আইজ আর চাচি আইতা নায়, অনো দেখি রাস্তাত কেউ নাই। বুঝছো নি? ফোন একটা দিয়া দেখো, কুনটা কিতা কইন। না হিয়ালে টিয়ালে নিলাগি টানি টুনি। দূর বেটা, বাক্কা কথা চাইছ কইবে। তুই আমারে টেনশন ফালাইতে করি ওটা কর দে। না বা, টেনশন নাই, অখন হিয়ালর দিন তো, শীতর দিন, হিয়ালে নি টানি হিয়ালর দিন তো, হিয়ালে নু, হিয়ালে নু, হিয়াল নু আবার যায় না, আমি বারোই গো থাকি খাই না মারি। তুমারে খাইবা নি, তুমি আর চাচির রাইত দিন তফাত নাই নি। কিতা মাতো, বুঝদার মানুষ অইয়া। ইয়ো করো, ও ফোন একটা দেও। এ বেটা, তুমরা কাম কাজ নাই নি? না বা, কাম কাজ তো আছে। বারে বাবা, পেশাবে ধরিস। কিতা কইলা? বাস, কোমর উঠে না, নাই নি? বুড়ো অই গেছে, লড়পড়া অই গেছে। তো ভালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।